게장을 한 입 먹었는데 순간 그냥 멈췄습니다. 그 느낌 아시죠? 입에 넣는 순간 바로 떠오르는 그 맛. 엄마가 생각나더라고요. 어릴 때 뒷동산에서 놀다가 해질녘 들리던 그 한마디, 밥 먹어라, 그 소리가 들리면 신나게 뛰어가던 나. 그때 엄마가 내어주던 맛은 늘 단순했는데 참 맛있었습니다. 간장에 비벼 먹던 따끈한 밥, 식탁에 놓여있던 그 온기, 그때 향이 여기서 다시 생각났습니다. 문득 이 맛, 그 시절 엄마가 해주시던 그 느낌. 그래서 괜히 눈물이 났습니다. 자연스럽게 음식 하나로 시간이 잠깐 돌아갈 수는 있겠죠. 그리고 저는 그 순간을 낙원 게장에서 다시 만났습니다.